고양이가 갑자기 캬캬 하며 기침할 때 먼지 때문일까? 아니면 아픈 걸까? 먼저 단순한 먼지나 털 때문에 기침할 수도 있어요. 잠깐 하고 멈추면 큰 문제는 아니에요. 하지만 이런 경우엔 주의해야 해요. 첫 번째, 기침이 하루 이상 반복될 때 단순 자극이 아니라 호흡기 질환일 가능성이 있어요. 두 번째, 숨소리가 쌕쌕거리거나 코가 막힐 때 감기나 기관지염, 천식일 수 있습니다. 세 번째, 식사나 잠자는 도중에도 기침할 때 이건 바로 병원 진료가 필요해요. 가끔의 기침은 괜찮지만 반복되는 기침은 신호예요. 오늘은 우린 양이의 숨소리를 조금 더 들어주세요.